ฮัลโหลยมเรียบซัวไงนี่มาปีย้ำไอ้ยมสมลายอัมปีจุ่มงือมวยได้จิกาจำบักระบำเนื้อยืนใส่เต้ากะหาพิบลำมอมพิบลำมอมคือท่าดำเรือเอาเนื้อยืนรู้ในลำมอมบ้านยืนรู้บ้านอยู่ใส่เต้าลำมอมย้ำก็ลำมอมធ្វើការក៏ល្មមភ្លឺពេកក៏យើងមិនត្រូវការថ្លង់ពេកក៏យើងមិនត្រូវការអញ្ចឹងគឺថាភាពល្មមកាល់ស្យូមយើងត្រូវការច្រើនពេកយើងចោលវីតាមីនយើងត្រូវការច្រើនពេកយើងបោះចោលអញ្ចឹងគេថាភាពល្មមមានពាក្យគេគេហៅថាភាពល្មមហ្នឹងគឺបញ្ជាដោយប្រព័ន្ធ3ដែលយើងត្រូវដឹងទាំងអស់គ្នាគឺខួរក្បាលខួរក្បាល1ទី2គឺប្រព័ន្ធសម្បតិចនិងប៉ារ៉ាសម្បតិចគឺប្រព័ន្ធ vegetative ទី3គឺប្រព័ន្ធ endocrine អស់លោកបងប្អូនទាំងអស់ត្រូវយល់3នឹងខួរក្បាលគឺយើងមានវិញ្ញាណ5កាលណាយើងឆ្លងយើងថាអូយហើយនិយាយឆ្លងអាបើកល្មមចាំងភ្នែកយើងអូយចាំងភ្នែកមើលផលិតពលឿនតិចទៅណាក្តៅត្រជាក់យើងចង់បានល្មមយើងផ្លុំណាយើងបានយើងញ៉ាំទៅមិនរលាអញ្ចឹងប្រព័ន្ធ3នឹងដែលយើងត្រូវដឹងខួរក្បាលប្រព័ន្ធគេហៅ vegetative ហ្នឹងខ្ញុំមិនពិបាកបកប្រែគឺថាមានប្រព័ន្ធលឿនប្រព័ន្ធយឺតប្រព័ន្ធខឹងប្រព័ន្ធមិនខឹងប្រព័ន្ធកាចប្រព័ន្ធ slot ភាពលំនឹងណាកាលណាយើងខឹងយប់ឡើងយើងញ័រទ្រូងតែឡាយប់ឡើងបើយើងនៅតែញ័រទ្រូងអញ្ចឹងយើងគេងមិនលក់អញ្ចឹងថ្ងៃធ្វើការយប់សម្រាប់យើងធ្វើការហត់យើងហេលយើងត្រូវញ៉ាំហើយប្រព័ន្ធអង់ដូក្រីនដែលលោកគ្រូពេទ្យខ្លះរៀនខាងហ្នឹងវាមានក្រពេញទីរ៉ូអ៊ីតក្រពេញស៊ីរ៉េណាល់ក្រពេញគេហៅអ៊ីពូហ្វីក្រពេញតាក់តងនឹងគេហៅអរម៉ូនអញ្ចឹងគឺប្រព័ន្ធ3ហ្នឹងសូមយើងចាំខួរក្បាលឧបមាថាយើងឃើញរបស់នេះល្អណាខួរក្បាលយើងចង់អានេះនិយាយរួមទៅវាចូលទ្រឹស្ដីរបស់ព្រះពុទ្ធព្រះពុទ្ធថាអេកុំលោពេកណាកុំខឹងពេកយើងធ្វើចិត្តយើងឲ្យល្អយើងធ្វើចិត្តយើងឲ្យមានប្រយោជន៍អានេះជាចូលដល់ទ្រឹស្ដីព្រះពុទ្ធដែរប៉ុន្តែមែនតែនយើងខាងវិទ្យាសាស្ត្រវាមានប្រព័ន្ធខួរក្បាលវាមានលើកនិយាយឡើងវិញប្រព័ន្ធគេហៅ vegetative មានប្រព័ន្ធលឿនប្រព័ន្ធយឺតប្រព័ន្ធក្តៅប្រព័ន្ធត្រជាក់ហើយនឹងមានគេហៅថាប្រព័ន្ធអង់ដូក្រីនដែលមានអរម៉ូនអញ្ចឹងខ្ញុំនិយាយមួយប្រព័ន្ធមួយប្រព័ន្ធឲ្យយើងដឹងខួរក្បាលយើងកាលណាយើងញ៉ាំទៅឆ្អែតមានកន្លែងមួយប្រាប់ថាឈប់ញ៉ាំណាតែញ៉ាំទៀតគេហៅពាក្យខ្មែរគេហៅហិលហិលញ៉ាំទៀតបាយពោះណាអញ្ចឹងគឺប្រព័ន្ធហ្នឹងគឺប្រាប់យើងឲ្យខួរក្បាលយើងថាហើយកុំញ៉ាំច្រើនពេកណាអាហ្នឹងគឺប្រាប់យើងអញ្ចឹងក្កែះយើងប្រាប់ថាអូតឹងហើយក្កែះយើងបាន4លីត្រញ៉ាំទៅតឹងហើយឆ្ងាញ់ប៉ុន្តែគ្រប់ហើយញ៉ាំខ្លួនឯងដែលពាក្យមួយគេហៅស៊ីអត់ស៊ីឃ្លៀនកាលខ្ញុំនៅជំនាន់លំបាកខ្ញុំញ៉ាំតែស្លឹកឈើញ៉ាំស្លឹកឈើហើយនឹងទឹកអត់មានបាយអត់មានសាច់អត់មានខ្លាញ់បានអីចិញ្ចឹមជីវិតយើងពោះយើងតឹងក៏ប៉ុន្តែខួរក្បាលយើងថាអេអត់គ្រប់ចិញ្ចឹមខ្លួនយើងទេនៅតែឃ្លានអញ្ចឹងបានពាក្យចាស់ថាស៊ីអត់ស៊ីឃ្លានណាអញ្ចឹងខួរក្បាលហ្នឹងគឺថាប្រាប់យើងអញ្ចឹងនៅពេលដែលយើងមានប្រើថ្នាំញៀននៅពេលដែលយើងស្វឹងស្រាចេះតែញាត់ហើយញាត់ហើយញាត់ហើយចូលពោះអត់ដឹងថាឆ្អែតអត់ដឹងថាល្មមអត់ដឹងមិនល្មមទេអញ្ចឹងហើយបានជាកើតជំងឺមួយគេហៅស្ទេអតូអេប៉ាតិក
ชวนยืงกันเนี่ยทอดเตยเลือกโลเตยเลือกเชียดคลันเตยจังหายบ้านเชียยืงโคตรใส่เชียมยืงเตยเชียตึกนมไปยืงเตยเชียจึงหาสเตียตัวขันทลายขันสเตียตัวไอ้ปฏิกยมนั่งถือกาบอกสลายในจงอัตติจังมวยอันนั้นคู่ขบาร์ได้วิญญาณยืงแต่ปรามได้เคียมบานจำเรียบเหม็นมันเลยยืงเพลงกระดอยใส่กระดอยละม้อมแต่ยังสดับปรู้กลมเลงแต่ตื่นยังทรอไปในสองยังแต่ยำกาเลงสังไปแต่เชียดอกไปแต่เชียดได้อ่านยำก็มันชงงานอยากไปเทมาทำมาเทมาทำมันแจกเคลียจูบมันเพ้ออะไรยัยเลงกาอันนั้นหายได้ทำมันละม้อมเอาไว้ได้ละม้อมนั่นก็ได้ละม้อมยังยัยเลียนเลงเพลงนั่นก็ปรู้เตี้ยใบมหอบหายำกานั่นก็ชงงานทั่วยังมีนสับเพะมึงก็อันนั้นคือครูขบาร์ยืนจีเนี่ยเป็นเชียวิญญาณเดี่ยวปรามนั้นคือตระการละม่อมนะตระการเหมือนคลางเปย์บันเลยเปย์ได้ทริสได้ปปุตนั้นก็โลกบานปราบแต่ก็เอาทัวคลางเปย์เอ็นโลกจังตะบัวมนตะบงคำอัดอาหาโลกสกอมริงเลยดอกรอยเมาผัวโลกในขนมแหวงนั้นสบายนะอันนั้นก็เวียทุนตะคางสบายดอกเปย์ตะคำอัดอาหาสกอมันโลกรอเพลย์มวยคืนฮะเพลย์มวยกระดานั่นคือคู่กบาลยืนจีเนะเป็นเชียไอ้ประปอนสัมปติปราสัมปตินี่ขยมบานจำเรียบประปอนนี่ก็จีเนะเป็นเชียยืนข้าประปอนนี่ข้าประปอนออโตมาติกประปอนออโตมาตินี่จังเลยเยธาเลื่อนเวียปทายยืนเบ็ดดงยืนเปิดครั้งเลื่อนลาง80ลางมาร้อยปันไตเวียตุบมาเว้นปราสัมปติในปีนั้นเอาจอมเอาจัดสับวิ่งในปียุบบานยืนสมระตื้อยืนกินลวกยืนสมระตื้อสายล้างยืนเบียนกับล้างตื้อทัวกาโรซีเตียดตัวตัววิ่งบ้าประปอนนี่ดาอัศรุลขังเกยปีไงนั่งยุบล้างยืนซับอากะมาเมื่อมาเมียเจี๊ยเกจี๊ยไอเนี่ยนั่งก็เวียมันหล่อได้นั่งก็ข้อตรุษได้ปปุ๊ดได้ปัวปปุ๊ดทำมันอ้อยขังมันอ้อยชนีนี่มันอ้อยมัวมาเหมือนเอาไอ้กระดาษกับไฮเหมือนเอาไอ้ในยีดามเกเหมือนเอาไอ้ในยีกระดาษปีเกอันนั้นไฮก็โจทย์ทฤษฎีประปุติเดียดจังคือถ้าประปวนสามปฏิจทั่วไอ้เลื่อนทั่วไอ้กระดาษประปวนปราสามปฏิจตุบมาไว้ไงเนี่ยประปวนสามปฏิจคือจ่ายประปวนปราสามปฏิจกินสามไงล้างบ่อยเยอะเหมือนคลังคลายังมันห่อลอยบานยังมันห่อสียังเธอสโลดสโลดอัดเฮียนชนเนชนินตาทลายอัดเฮียนปปีเนยอัดเฮียนโลลาไอ้ยังห่อสีมันชนะเกดได้อันนั้นคือประปอนสามปฏิปันดาลยุบล้างยังกับไม้มือกับไม้มือเจตาทลายไอ้น้ามวยเนี่ยเนี่ยลวดเนี่ยไอ้เจ็ดคางนั่นอันนั้นยังเกินเลยลวดไปยังหายประปอนปาราสามปฏิจังปีนั้นเวทเตอร์ตายเมียนหลุมนึงโดยพยอมบานในเยปีดามจังไอ้กระดอยเตรียมหลุมหนึ่งโดยเฉพาะวิตามินที่ย่อมยีนิจังปราบบางปอนยืงโจจัดเลวิตามินจะวิตามินจะเบโกซิมครวนยืงเตรียมกาวิตามินก็ปั้นใต้กับรัดมวยวิตามินเบเบมวยเบดับปีเบปมวยนะเบเมียนเบปีก็แต่เวียสั่งเวียบเจ้าเลยนะเวียประจันเจ้าก็ไล่ได้ประจันเจ้าแต่เว้ยเมียนทลามมีนดำรองนมมีนเนื้อมีนดังหามจังหายบานจืออลูกแต่แต่คืนไงนาพักเสียประจันตะเว้นดอยคลั่นตามขจอดดังหามบานคือแต่แต่หนีท้าย่ำเสียอีอันนี้ทุ่มหรือมดตุ่มบอกพักตะนาวจุ้ยอันนี้ทุ่มยืปีพรัวเวียบประจันเจ้าเนี่ยยังย่ำมีนเจียดมันล้อคลวนยืงนั่งบัจเจงเจ้าตามเดือมู้ตามตึกโน้มตามดังห้ามนั่งตามอยู่นั่งจังไม้บานยาขนมอัดติดจังอัดติดนิคยมนั่งเบาสลายอัมปีทลามเวทือไอคละให้เวียบานต่อไปเวียโคดโดยจะขันโดยจะกังเสียนั่งทลามนั่งจังบานเวียชื่อทงนนั่งเวียบุเวงไอคละขยมนั่งเบาสลายจูนบองโอนสดาปันแต่ขนมไทยนิคยมจังยี่ระเพียบหลุมหนึ่งกาซิมนะมันเนี่ยโอ้ลิปแคลเซียมนี่เวียนในขนมเชียมยืงนี่มันประกาศเสมอประเจท้าแคลเซียมนั้นในขนมจะอังเตกับเอาฉลอม
ได้ยังคำยำกาลเซียมจนกาวิจูเตวิจันตาดมุจาวตรกาวิโยปันมันวิโยปันนังวิตรกาวิตามินเดได้ตรกาปันลือวิตรกากระเปียยังเนี่ยเมียนช่วยจีดนังถมองดูกัตตาจารนะได้ช่วยจีดยังไอ้บานช่างยังเรื่องให้จีบิเซการทือปุลกรรมการหลุมฮัดการไอ้นังหายได้ทือยังกาลเซียมเรื่องนะวิตามินกาลเซียมจีดไอ้จีดไอ้ก็จังได้ครูนยืงเวียนเมียนหลุมนังดาวซาขนมครูนยืงเมียนจีดแองซูลินขยมบาลปอสไลหายแองซูลินนั้นเวียนกันจีดสกอร์กันนาซาลวิโยตุกนูทลามจีดกลิโกเซนดาเปย์ยืงอัดเมียนยามาฮะเวียนปัจจัยปีทลามมาเวงคลั่งก่อนจังนะกันนายืงซาลวิโยตุกตกปั้นตากันนายืงเลือเวียนดอกนูกับบาลปูดอกนูกับเปกูดบาปวดทมเตอทมเตออันนั้นเลือดจีดคลานอย่างเงี้ยนั่งเลือดจีดคลานอย่างให้ดาวกันนาเลือดจีดคลั่งแต่สายยืงก็วิริงออกวิริงเตอวิบใบในคู่บาลยมบาลทวีจงือนังหายไอเตียในเบ็ดดงยังไอกระดอยวิตรกาพิบหลุมนึ่งมันเลือดยืงตรกาสกอหาสเพียร้อยคลั่งสามสเพียร้อยจีดสัดมาเพย์เพียร้อยแต่ตามอายุแต่ตามเพศบอกเม้งเวตรการลุดว่าตรการจิตสัจจาจังให้บางคนเม้งตรการยำตัดดอกกูยำไอ้นั่งผูกเมียนปั้นใต้ตัดดอกกูนั่งเวสมีบเจ้ามกูนกูจังให้บางกรมคนน่ะสวีสวีนั่งกิจนายเธอไม่เอาเสียงตัดดอกกูนั่งเตาเสียงตัดดอกมาได้เด็ดโดยขยมยืดตั้งพิบลมนั่งนั่งผูกตัดดอกมาได้เชียตัดดอกทอมมาเชียนานาเอาโกนบางดอกนั้นกินละอมพอดเยื่อใส่ตึกดอกระบุงไอประปวนมวยเตี้ยได้ขยมหนังเลือกมานี่แค่ประปวนอังดูครีนได้ลูกครูเป็ดขมิ้งเวยแล้วกีบานตือเรียนในสระเกย์ก็หาเมียนกระเป้งได้เบียปะเจงอังซูลินเมียนก็หาซีเรนนาได้เบียปะเจงแต่ตามสตัวเบียปะเจงก็ติโกสเตอรอลปัจจัยอัลโดเซรอนให้นั่งปัจจัยคือกติโกลามินนะครูเป็ดได้เรียนทางฟิสิโอโลจีโยไลและกระเพงซีเรนาลกระเพงก็คืออิโปฟีเตะตรงนั่งออสโมลาริเตเตะตรงนั่งออกมอนจราณนะเตะตรงนั่งจะอังไอ้กับเพงอิโปฟีนั่งจีเนะลุ่มดังยังว่ายังขมีนาลมดังอ่านังคือทายยังดังผบายควาก็มันบ้านเลยเขาเหมือนบ้านโดยทากับเป็นตีรอิดเป็นตีรอิดเวชปัจจัยตีรอกซินนั่นแต่ควาแกเอาจากมือมือข้าอดินสันขมีนังมันเลยนังเลยทอไทยโดยมใส่ฉลาดไอ้มิงแมงเป็นตาดาวเวียปัจจัยฉันเวียตาจีตีรอโอท็อกซิโกแกจากมือบาสโดยังให้ตัวจะสกอมผมเมตาบริจันไปยังกับเป็นมวยนั่งเอาวิไรเกลือวิบัญชีเอาเม็ดดมหนึ่งยังยืรัวเมาเอาคลายลางเวงใส่กระดอยยังถือเม็ดลมหนึ่งยำกับเม็ดลมนึ่งยำตึกกับเม็ดลมนึ่งใครกระดอยยังยำตึกจานใครหลังเยยังยำตึกลมอมครูนยังวิบเม็ดลมนึ่งจีดแผลกับตะการลมนึ่งมันปลายเป๊ะมันสกอมเป๊ะมันซาเป๊ะจีดอาซิดนั่นก็ตระการลมนั่งยังหาในขนมครูนเยอะแกหาเปฮะอาซิดไอประดับดายังปีสมัยเรียกซาลมนั่งจีดอาซิดนั่งคือตะมองโน้มนั่งสูดนั่นเนี่ยได้เรียนแป๊ดดังไงแกหากระนายังอัดดังหามอาซิดยังล้างยังเอาอาซิดโดกัสกระนายังอัดตึกโน้มเอาอาซิดล้างเทียดค่ะอาซิดโดเมตาบอลิกจังไห้บานเจี๋ยยังแตกดังจีดอาซิดนองครวนยังนั้นเกตุ่มนางดาวอียองอิโดรเจนยังใส่กระดาวกับตะกาเพียบลมหนึ่งตังปีสกอร์ลมหนึ่งตังปีจีดซาดลมหนึ่งตังปีจีดไพม์จีดคลายลมหนึ่งตังปีวิตามินลมหนึ่งตังจีดตึกโดยเฉพาะบ่อยังทัวใส่กระดาวเอาแต่ลมหนึ่งยังทัวกาจราญยังแตกลมสมระมาวิ่งบ้านยังเพียบดูยังทัวการนั่งปัญญายังทัวการนั่งครัวขบ้ายังเตยทัวปลา
ปุลกรรมคลาบ้านชีวิตยังรู้ในบ้านหล่อเมียนสกปรกยังทัวการโดยการในทัวการหนังได้ยังไงยังทัวการหนังได้ยังมายังเติบได้ฉะนั้นเอาเมียนเพียบดุมนั้นระเวียงเอาแวะอยู่แวะยังยังให้บ้านเพียบดุมนั้นนี่สำคัญนะซ้ำนั้นทฤษฎีประพุทธะไว้ยังเธอเอาหลมมอมจังชีวิตยังหนังบ้านรู้ในบ้านอยู่ยังยำเมียนปลายคลาเมียนตะคลาเมียนสุบคลาเมียนสายคลาเมียนพลายเชือคลาจังสกปรกยังละลายเลงเตยๆลำใบจูนบางโอนยลคลาอัมปีสกปรกปูสกปรกวิเมียนสกปรกพลายกายสกปรกพลายจัดสกปรกพลายกายจังเยตาสวดยังละยังกมจุปไรใบดงยังละสายดอมยังละเรียงเรยยังละพนายยังละสมเลยยังละแขกสกปรกพลายกายไอ้สกปรกพลายเจ็ดคือยังกมคังกมเอาสเตรนนะยมตายเนี่ยเยลีนแต่สเตรสโตรกไอ้ก็น่าเนี่ยสเตรชันได้จะใส่กระบาลเตยแกงใบดงเตยผัวมัวเมาปีไอ้มัวเมาเนื่องอัดจนนั่งตีนะโยทอปปุ๊ดโยสลัดทอสมกุมโยมาด่าปีมุกยังเมียนสิกได้สบายจังกาลายบักยมเลงเลงทะเลดำใบจูนบองโอนได้สับเลงได้แทกยมเมาปียำไอไงโจชนามนั้นก็สับเลงเตย